తాజా అంశం చూస్తున్నాం. తమిళ సూపర్ స్టార్ రజనీకాంత్ సంచలన నిర్ణయం ప్రకటించారు. రాజకీయ పార్టీ పెట్టబోవట్లేదని వెల్లడించారు. అనారోగ్యాన్ని కారణంగా చూపుతూ ఈ నిర్ణయం తీసుకున్నట్లు తెలిపారు. ఇటీవల అన్నాత్తయ్య చిత్రీకరణకు హైదరాబాద్ వచ్చిన రజనీకాంత్ అస్వస్థతకు గురై ఆసుపత్రిలో చికిత్స పొందిన అనంతరం డిశ్చార్జ్ అయ్యారు. అనంతరం చెన్నైలోని ఇంటికి వెళ్లారు. ఈ నేపథ్యంలో రాజకీయ పార్టీ పెట్టే ఆలోచనను విరమించుకోవాలని కుమార్తెలు ఆయనను కోరారు. ఆ తర్వాత పార్టీ పెట్టట్లేదని ఆయన ట్విట్టర్ వేదికగా ప్రకటించడం సంచలనం రేపింది. తమిళ సూపర్ స్టార్ రజనీకాంత్ సంచలన నిర్ణయం ప్రకటించారు. రాజకీయ పార్టీ పెట్టబోవట్లేదని వెల్లడించారు. అనారోగ్యాన్ని కారణంగా చూపుతూ ఈ నిర్ణయం తీసుకున్నట్టు తెలిపారు. ఇటీవల అన్నాత్తయ్య చిత్రీకరణకు హైదరాబాద్ వచ్చిన రజనీకాంత్ అస్వస్థతకు గురై ఆసుపత్రిలో చికిత్స పొందిన అనంతరం డిశ్చార్జ్ అయ్యారు. అనంతరం చెన్నైలోని ఇంటికి వెళ్లారు. ఈ నేపథ్యంలో రాజకీయ పార్టీ పెట్టే ఆలోచనను విరమించుకోవాలని కుమార్తెలు ఆయనను కోరారు. ఆ తర్వాత పార్టీ పెట్టట్లేదని ఆయన ట్విట్టర్ వేదికగా ప్రకటించడం సంచలనం రేపింది. తమిళ సూపర్ స్టార్ రజనీకాంత్ సంచలన నిర్ణయం ప్రకటించారు. రాజకీయ పార్టీ పెట్టట్లేదని వెల్లడించారు. అనారోగ్యాన్ని కారణంగా చూపుతూ ఈ నిర్ణయం తీసుకున్నట్టు తెలిపారు. ఇటీవల అన్నాత్తయ్య చిత్రీకరణకు హైదరాబాద్ వచ్చిన రజనీకాంత్ అస్వస్థతకు గురై ఆసుపత్రిలో చికిత్స పొందిన అనంతరం డిశ్చార్జ్ అయ్యారు. అనంతరం చెన్నైలోని ఇంటికి వెళ్లారు. ఈ నేపథ్యంలో రాజకీయ పార్టీ పెట్టే ఆలోచనను విరమించుకోవాలని కుమార్తెలు ఆయనను కోరారు. ఆ తర్వాత పార్టీ పెట్టట్లేదని ఆయన ట్విట్టర్ వేదికగా ప్రకటించడం సంచలనం రేపింది. తమిళ సూపర్ స్టార్ రజనీకాంత్ సంచలన నిర్ణయం ప్రకటించారు. రాజకీయ పార్టీ పెట్టట్లేదని వెల్లడించారు. అనారోగ్యాన్ని కారణంగా చూపుతూ ఈ నిర్ణయం తీసుకున్నట్లు తెలిపారు. ఇటీవల అన్నాత్తయ్య చిత్రీకరణకు హైదరాబాద్ వచ్చిన రజనీకాంత్ అస్వస్థతకు గురై ఆసుపత్రిలో చికిత్స పొందిన అనంతరం డిశ్చార్జ్ అయ్యారు. అనంతరం చెన్నైలోని ఇంటికి వెళ్లారు. ఈ నేపథ్యంలో రాజకీయ పార్టీ పెట్టే ఆలోచనను విరమించుకోవాలని కుమార్తెలు ఆయనను కోరారు. ఆ తర్వాత పార్టీ పెట్టట్లేదని ఆయన ట్విట్టర్ వేదికగా ప్రకటించడం సంచలనం రేపింది. రాజకీయాల్లోకి ఖచ్చితంగా వస్తానన్న రజనీకాంత్ ఎంతో బాధతో ఈ నిర్ణయం తీసుకున్నట్టు ట్విట్టర్ వేదికగా వెల్లడించారు. తమిళ సూపర్ స్టార్ రజనీకాంత్ సంచలన నిర్ణయం తీసుకున్నారు. రాజకీయ పార్టీ పెట్టట్లేదని వెల్లడించారు. అనారోగ్యాన్ని కారణంగా చూపుతూ ఈ నిర్ణయం తీసుకున్నట్టు తెలిపారు.
ఇటీవల అన్నాతై చిత్రీకరణకు హైదరాబాద్ వచ్చిన రజనీకాంత్ అస్వస్థతకు గురై ఆసుపత్రిలో చికిత్స పొందిన అనంతరం డిశ్చార్జ్ అయ్యారు. అనంతరం చెన్నైలోని ఇంటికి వెళ్లారు. ఈ నేపథ్యంలో రాజకీయ పార్టీ పెట్టే ఆలోచనను విరమించుకోవాలని కుమార్తెలు ఆయనను కోరారు. ఆ తర్వాత పార్టీ పెట్టట్లేదని ఆయన ట్విట్టర్ వేదికగా ప్రకటించడం సంచలనం రేపింది. రాజకీయాల్లోకి ఖచ్చితంగా వస్తానన్న రజనీకాంత్ ఎంతో బాధతో ఈ నిర్ణయం తీసుకున్నట్టు ట్విట్టర్ వేదికగా వెల్లడించారు. తమిళ సూపర్ స్టార్ రజనీకాంత్ సంచలన నిర్ణయం ప్రకటించారు. రాజకీయ పార్టీ పెట్టట్లేదని వెల్లడించారు. అనారోగ్యాన్ని కారణంగా చూపుతూ ఈ నిర్ణయం తీసుకున్నట్టు తెలిపారు. ఇటీవల అన్నాతై చిత్రీకరణకు హైదరాబాద్ వచ్చిన రజనీకాంత్ అస్వస్థతకు గురై ఆసుపత్రిలో చికిత్స పొందిన అనంతరం డిశ్చార్జ్ అయ్యారు. అనంతరం చెన్నైలోని ఇంటికి వెళ్లారు. ఈ నేపథ్యంలో రాజకీయ పార్టీ పెట్టే ఆలోచనను విరమించుకోవాలని కుమార్తెలు ఆయనను కోరగా ఆయన ఆ పార్టీ పెట్టట్లేదని ట్విట్టర్ వేదికగా ప్రకటించడం సంచలనం రేపింది. డిసెంబర్ 31న తన రాజకీయ పార్టీని ప్రకటిస్తానని ఇటీవలే రజనీకాంత్ వెల్లడించారు. అయితే ఆ తర్వాత రక్తపోటులో హెచ్చుతగ్గులతో అస్వస్థతకు గురి కావడం, ఆ వెంటనే 2 రోజులకే పార్టీ పెట్టట్లేదన్న నిర్ణయం తీసుకోవడం తమిళనాట సంచలనంగా మారింది. రాజకీయాల్లోకి ఖచ్చితంగా వస్తానన్న రజనీకాంత్ ఎంతో బాధతో ఈ నిర్ణయం తీసుకున్నట్టు ట్విట్టర్ వేదికగా వెల్లడించారు. తమిళ సూపర్ స్టార్ రజనీకాంత్ సంచలన నిర్ణయం ప్రకటించారు. రాజకీయ పార్టీ పెట్టబోవట్లేదని వెల్లడించారు. అనారోగ్యాన్ని కారణంగా చూపుతూ ఈ నిర్ణయం తీసుకున్నట్టు తెలిపారు. ఇటీవల అన్నాతై చిత్రీకరణకు హైదరాబాద్ వచ్చిన రజనీకాంత్ అస్వస్థతకు గురై ఆసుపత్రిలో చికిత్స పొందిన అనంతరం డిశ్చార్జ్ అయ్యారు. అనంతరం చెన్నైలోని ఇంటికి వెళ్లారు. ఈ నేపథ్యంలో రాజకీయ పార్టీ పెట్టే ఆలోచనను విరమించుకోవాలని కుమార్తెలు ఆయనను కోరారు. ఆ తర్వాత పార్టీ పెట్టట్లేదని ఆయన ట్విట్టర్ వేదికగా ప్రకటించడం సంచలనం రేపింది. డిసెంబర్ 31న తన రాజకీయ పార్టీని ప్రకటిస్తానని ఇటీవలే రజనీకాంత్ వెల్లడించారు. అయితే ఆ తర్వాత రక్తపోటులో హెచ్చుతగ్గులతో అస్వస్థతకు గురి కావడం, ఆ వెంటనే 2 రోజులకే పార్టీ పెట్టట్లేదన్న నిర్ణయం తీసుకోవడం తమిళనాట సంచలనంగా మారింది. రాజకీయాల్లోకి ఖచ్చితంగా వస్తానన్న రజనీకాంత్ ఎంతో బాధతో ఈ నిర్ణయం తీసుకున్నట్టు ట్విట్టర్ వేదికగా వెల్లడించారు. మక్కల్ సేవై ఖర్చీ పేరిట ఇటీవలే ఎన్నికల సంఘం వద్ద ఓ పార్టీ రిజిస్టర్ అయింది. అయితే ఆ పార్టీ తలైవాదే అంటూ తమిళనాడులో జోరుగా ప్రచారం సాగింది.